朋友，這係麼个？ 係糯米仔。 嘿，當慶哦，吼。好，好。這咧？ 糯米仔。 嘿，當慶哦。這係？ 目珠。 哦，目珠啊。這咧？會飛無？會。仰般飛啊？哦，當慶哦，吼。你兜咧？仰般？拍手。哦，當慶哦，吼。客家。客家。小朋友。哦，當慶哦，吼。來，小朋友，來跳舞好無？好。好，來。